ありがとうございます。それでは早速ですね、皆様にご挨拶をお願いいたします。인사 부탁드리겠습니다. 네, 안녕하세요. 오늘 인가 라이브 MC를 맡게 된 육성재입니다. 고니치와 성재 데스. 오이시아시부리 데스. 네, 안녕하세요. 엠믹스 설륜입니다. 고니치와 와타시와 엠믹스노 설륜 데스. 네, 안녕하세요. 제르베이스원 한유진입니다. 고니치와 제르베이스원노 유진 데스. はい、ありがとうございます。本日はね、皆様が MC ということなんですけれども、3人での MC の共演は初めてですよね. 세 분께서 함께 MC를 하시는 건 처음이시죠? 네, 저는 이제 유진 씨와는 한번 맞춰본 적은 있는데 설윤 씨랑은 오늘 처음이라 아주 기대가 됩니다. 네. 僕はですね、一度ユジンさんとは息を合わせたことがあるんですけれども、ソルンさんとは初めてなので、とても楽しみにしていますということです。ありがとうございます。 네, MC 되게 멀리 계시네요. 네, 죄송해요. 네, 감사해요. 네, 그래서 이제 그 상인의息は 바치리 ですかね. 이제 합이 잘 맞으시나요? 네. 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 저희 리허설 때 되게 깜패기 되시다. 아, 리허설の時完璧でした. 마마. そうですか。ありがとうございます。そんなね、3人の息がバッチリなところもね、私たち楽しみにしていきたいなというふうに思います。それではですね、最後に本日のステージの意気込みをお願いできればというふうに思います。그럼 마지막으로 이제 오늘 무대의 그 각오 부탁드리겠습니다. 네. 이렇게 큰 무대에 서서 MC하는 걸 정말 생각도 못 해봤는데 이렇게 도쿄돔에 불러주셔서 너무 감사드리고 오늘 또 이런 감사한 만큼 더욱더 열심히 멋있는 모습 저희 다 같이 보여드리겠습니다. 감사합니다. こんなに大きな東京ドームのステージで MC をすることができるなんて予想もしていなかったんですけれども、こうして呼んでくださった分ですね、一生懸命頑張っていきたいなというふうに思っていますということでございます。ありがとうございます。 네, 감사합니다. 네, 오늘 엠믹스로서도 이렇게 무대에 설 수 있어서 너무나도 기쁜데 이렇게 MC로 할 수 있게 되어서 너무나도 영광이고요. 오늘 잘해보겠습니다. 감사합니다. 今日はですね、MXとしてもステージに立つことができるだけでもとても嬉しいのに、 MC としてもこうしてステージに立つことができてとても光栄に思っています。なので一生懸命頑張っていきたいと思いますということです。ありがとうございます。 네, 저도 이런 큰 공연장에서 MC를 보는 게 처음인데 멋진 선배, 후배 가수분들의 무대를 중간중간에 이 현장의 분위기를 더 끌어올릴 수 있게끔 MC를 열심히 해보도록 하겠습니다. 감사합니다. 僕もですね、こんなに大きなステージで MC をさせていただくのは初めてです。かっこいい先輩、そして後輩、みんなを盛り上げていけれるように頑張っていきたいなというふうに思っていますので、よろしくお願いしますということでございます。ありがとうございます。はい、ということでね、じゃあ以上お三方、ユクソンジェさん、ハンユジンさん、ソリュンさんでございました。皆さん大きな拍手お願いします。ありがとうございます。ありがとうございます。